Hello everyone, నేను డాక్టర్ కావ్యశ్రీ చందనాల డాక్టర్ కేర్ హోమియోపతి కోంపల్లి బ్రాంచ్ నుంచి మేము ముందు ఇవాళ ఒక టాపిక్ గురించి డిస్కస్ చేద్దాం అనుకుంటున్నాను. అదేంటంటే అలర్జిక్ రైనైటిస్. ఆ అలర్జిక్ రైనైటిస్ అంటే ఏంటి? ఈ మధ్య కాలం అందరి పిల్లల్లో ఎక్కువ చూడడానికి ఈ అలర్జిక్ రైనైటిస్ అనేది ఉంటుంది. ఆ అలర్జిక్ రైనైటిస్ అసలు అంటే ఏంటి? అది ఇంత కాంప్లికేటెడ్గా కాకుండా అది చాలా సింపుల్ ఒక ఇన్ఫెక్షన్. ఆ ఇన్ఫెక్షన్ అనేది అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అని అంటారు. ఆ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అనేది దానికి కొన్ని సిమ్టమ్స్ అనేది ఉంటాయి. ఆ సిమ్టమ్స్ అనేది ఏంటి అనేది మీరు విన్నుంటారు, లేకపోతే మీరు కూడా ఫేస్ చేసి ఉంటారు. ఎట్లా అంటే మీ చిన్న పిల్లలకి మాటికి జలుబు, దగ్గు అనేది ఇట్లాంటి సిమ్టమ్స్ అనేది ఇట్లాంటి ఇన్ఫెక్షన్స్ అనేది అవుతూ ఉంటాయి. ఒక్కసారికి వెదర్ చేంజ్ అయింది, అప్పుడు ఇలా కంప్లైంట్స్ వస్తున్నాయి, ఇట్లాగా దగ్గు జలుబు వస్తుంది. లేదా ఎక్కడన్నా మేము వెళ్ళాం, అక్కడ వెళ్ళంగానే ఏమన్నా తినంగానే ఆ బాబు తిన్నాడు, ఐస్ క్రీమ్ తినడం వల్ల జలుబు వచ్చేసింది, ఇలా ఐస్ క్రీమ్ తిన్నాడు అట్లా జలుబు వచ్చేసింది. అట్లా అనేది ఏమన్నా తినాలనుకున్నా జలుబు వచ్చేస్తుంది. పొల్లగా తింటున్నాడు జలుబు వచ్చేస్తుంది. పాలు తాగుతున్నాడు, పాలు కూడా సరిగా సెట్ కావట్లేదు. అట్లాంటి సిచ్యువేషన్స్లో అసలు అది ఏంటి అనేది ఏంటంటే అది పిల్లలకి ఉండే అలర్జిటిక్ ఇన్ఫెక్షన్. అది అలర్జిక్ ఇన్ఫెక్షన్లో ముక్కు నుంచి నీళ్ళు కారడము, కఫం రావడము, దగ్గు రావడము, ఇవన్నీ అనేది సిమ్టమ్స్ అనేది తీసుకొస్తారు. దానివల్ల ఏమైంది, మాటికి జలుబు చేస్తుంటే పిల్లల్లో ఇమ్యూనిటీ అనేది తగ్గిపోతుంది. ఆ ఇమ్యూనిటీ తగ్గిపోవడం వల్ల అసలు ఆ ఇమ్యూనిటీ ఎందుకు తగ్గుతుంది? మేము అన్నీ పెడుతున్నాము, మేము పిల్లలకి అన్నీ పెడుతున్నాం, అయినా వాడికి అసలు గ్రోత్ సరిగా ఉండట్లేదు, వాడికి ఇమ్యూనిటీ అనేది ఉండట్లేదు. ఇట్లాంటి ప్రాబ్లమ్స్ అనేది మీరు ఫేస్ చేసి ఉండొచ్చు, లేకపోతే వినుండొచ్చు. దానివల్ల ఏమవుతుందంటే ముక్కు జలుబు చేయడం వల్ల మనకి సరిగా డైజెషన్ అనేది ప్రాపర్గా అవ్వదు. అందువల్ల మీరు ఏం పెట్టినా కూడా బాడీ అనేది సరిగా అన్ని న్యూట్రిషన్స్ లెవెల్స్ని అబ్జార్బ్ చేయడానికి దానికి ఒక ప్రాబ్లం అనేది వస్తుంది. ఆ ప్రాబ్లం వల్ల ఇమ్యూనిటీ అనేది తగ్గుకుంటూ వెళ్తుంది. డే బై డే ఇమ్యూనిటీ తగ్గుకుంటూ వెళ్తుంది. దానివల్ల డెవలప్మెంట్ అనేది పిల్లల్లో తగ్గిపోద్ది. అందుకని ఏంటంటే టాన్సిల్స్ అనేది ప్రాబ్లం వల్ల క్రియేట్ అవుతాయి. ఎడినాయిడ్స్ అనేది ప్రాబ్లం అనేది వస్తాయి. ఎడినాయిటిస్ అని అంటాము, టాన్సిలైటిస్ అనేది అంటాము. అందువల్ల ఇంకా కొంత పిల్లల్లో మీకు ర్యాషెస్ అనేది కూడా చూస్తారు. బాడీలో అంత ర్యాషెస్ అనేది ఏంటంటే చిన్నగా దద్దుర్లాగా వచ్చి అవి తొందరగా ఇచ్చింగ్గా ఉంటాయి, లేదా అవి ఎక్కువ రెడ్గా అయిపోతాయి. సో ఇలాంటి కంప్లైంట్స్ ఏమైనా ఉంటే దానికి మన హోమియోపతిలో చాలా మంచి ఎఫెక్ట్ అనేది ఉంటుంది. దానికి ఒక కోర్స్లోగా కొంచెం వాడితే దాని రిజల్ట్ అనేది మీకు అంతగా తెలియదు. మీకు కొంచెం రిజల్ట్ రావడం కోసం ఒక కోర్స్ లాగా వాడితే దాని రిజల్ట్ అనేది మన పిల్లలకి ఇమ్యూనిటీ అనేది పెరుగుతుంది. ఆ ఇమ్యూనిటీ పెరగడం వల్ల ఈ ఇన్ఫెక్షన్స్ అనేది అంతా దగ్గర కూడా రావు, చుట్టూ కూడా ఉండవు. దానివల్ల ఏమవుతాయంటే మన పిల్లలు అనేది వాళ్ళ లైఫ్ అనేది మంచిగా చూసుకోవచ్చు, వాళ్ళు మంచిగా వాళ్ళ కాన్సన్ట్రేషన్ అనేది పవర్ పెరుగుతుంది. అందువల్ల వాళ్ళ ఇమ్యూనిటీ కూడా బిల్టప్ అనేది ఉంటుంది. ఆ బిల్టప్ ఉన్న వల్ల ఇంకేంటి వాళ్ళకి ఇంకా హ్యాపీగా వాళ్ళు ఇంకా మంచిగా గ్రోత్ అనేది వాళ్ళకు ఉంటుంది. సో మీకు ఎవరికైనా ఇట్లాంటి కండిషన్స్ ఏమైనా ఉంటే, ఎవరికైనా తెలిసిన వాళ్ళకు ఏదైనా ఉంటే ప్లీజ్ కన్సల్ట్ చేయండి డాక్టర్ కేర్ హోమియోపతిలో, అండ్ వాళ్ళకి రిజల్ట్ అనేది చాలా మంచిగా ఉంటుంది. థ్యాంక్ యూ.